나이들을 소개하는데 제 나이를 소개를 안 하는 것 같습니다. เมื่อกี้แนะนำนะครับจะทุกคนจะให้แนะนำอายุนะครับเดี๋ยวเมื่อกี้ก็ไม่ได้บอกนะครับ 저와 저희 아내는 75세입니다. อายุของข้าพเจ้าและภรรยาของข้าพเจ้านั้น75นะครับ 네, 저를 위해서 아내를 위해서 기도해 주셔서 건강하게 복음을 오래 전할 수 있도록 해주시면 좋겠습니다. ขออธิษฐานเพื่อของภรรยาและข้าพเจ้าด้วยนะครับจะให้ชีวิตที่เหลือเพื่อเข้าประเสริฐของพระองค์ 네, 그 짧은 시간에 말씀 전해하기 때문에 말씀을 전하도록 하겠습니다. ก็ระยะเวลาไม่ยาวนะครับเพราะฉะนั้นจะเริ่มดีกว่านะครับ 네, 성경을 자세히 보면은 예수님을 믿고 예수님을 부르는 사람들이 자기 자신이 정말 예수를 믿는지 정말 천국에 갈 수 있는지를 점검해보라고 하는 말씀을 하고 있습니다. พระคัมภีร์เตือนว่าจงพิจารณาเราอยู่ในความเชื่อหรือไม่ 사도 바울은 고린도 교회에 나오는 고린도 교회 성도들 중에도 정말 구원받는지 아닌지 하는 의심을 하고 있는 경우를 볼 수가 있습니다. ก็แม้อาจารย์โบโลก็เช่นเดียวกันนะครับอยู่ในคริสตจักรโครินธ์นั้นเขาเชื่อจริงหรือไม่นะครับก็บอกอยู่ 고린도서 4장에서는 5장에서는 형제라 이끄는 자가 이렇게 말씀하십니다. ใน1 โครินธ์บทที่ 5นะครับก็กล่าวว่านะครับคนที่เป็นพี่น้องแล้ว 좀 의심이 있다는 느낌 있죠? คือว่าชีวิตของเขาอาจจะมีการสงสัย 고린도후서 13장 5절에서는 너희가 믿음에 있는가 자신을 시험해보라 이렇게 말씀했습니다. ใน1 โครินธ์บทที่ 13 ข้อที่ 5นะครับจงพิจารณาดูชีวิตของเราอยู่ในความเชื่อในพระเยซูคริสต์หรือไม่นะครับ 이와 같은 말씀들은 우리가 끝까지 자기의 구원의 문제를 체크해봐야 된다고 하는 점을 강조하고 있습니다. พระคำข้อนี้นะครับก็ให้เราตรวจความเชื่อของตนเองนะครับ 사탄과는 매우 강조합니다. มาตรฐานนี้เป็นที่เป็นมุสานะครับ 그래서 그럴듯한 가짜를 만들려고 있습니다. แล้วก็เขาใส่ด้วยนะครับเลยให้เป็นคริสเตียนปลอม 자기는 천국에 갈 수 있을 거라고 생각하게 만듭니다. ให้คนที่ยั่วยวนมันสถานยั่วยวนให้คนที่เขาคิดเองว่าเราจะขึ้นไปสวรรค์ได้อาจจะ 난 정말 믿는다니까 이렇게 생각하도록 합니다. เราอยู่ในความเชื่อแล้ว 한국에서는 많은 그 잘못된 종교인들을 자원했습니다. ผมพูดถึงที่การรับใช้ในเกาหลีใต้นะครับข้าพเจ้าเคยเจอนะครับคนที่คนเบนนั้นมีหลายคน 제가 전도한 사람들 중에 목사님들도 있습니다. ข้าพเจ้าประกาศให้กับส่วนหนึ่งก็เป็นศาสนาพิบัติด้วยนะครับ 전도사님도 있습니다. ก็เป็นผู้รับใช้ด้วย 또 집사 장로들도 있습니다. ก็บางคนเป็นผู้ปกครองและมัคคณายกด้วยนะครับ 그들이 자기는 절대로 천국 간다고 생각하고 있습니다. เขาคิดเองว่าเขาไปในสวรรค์ได้แน่นอน 나는 그 얼굴을 이렇게 보면서 당신은 가짜일 수 있다 이렇게 말했습니다. และข้าพเจ้ามองหน้าของเขาว่าอาจจะคุณเป็นไม่ได้จริงด้วย 이것은 매우 중요한 겁니다. นี่คือเป็นสิ่งสำคัญมาก 여러분 생각해 보십시오. ลองคิดดูสินะครับ 지옥에 갔다가 한 500년쯤 있다가 나올 수 있다고 성경 말하고 있잖아요. พระคัมภีร์ไม่ได้บอกว่าเราไปในอยู่ดำเนินกับนรก500 ปีและออกไปได้ 지옥에 가서 5000년쯤 있다가 나올 수 있다고 생각 성경이 기록하고 있잖아요. พระคัมภีร์ไม่ได้บอกว่า5,000 ปีอยู่ในนรกแต่ออกมาไม่ได้ 지옥은 한번 가면 끝나는 거예요. คือว่าเราตกไปนรกนั้นจบ 그 영원히 지옥에서 사는 것입니다. เขาอยู่ชั่วนิรันดร์ในนรก 끔찍한 불모 속의 불지옥에서 얼굴을 쥐어 뜯으면서 사는 것입니다. เขาพบมุมภัยที่นรกนั้นจะน่ากลัวจริงอยู่ที่นั่นนะครับ 이것은 인간의 언어로 그 끔찍함을 다 표현할 수 없습니다. คือว่าความพูดของมนุษย์นั้นไม่สามารถ
ได้ที่ลักษณะของ 이건 엄청나다는 말로도 표현이 안 됩니다. คือว่ายิ่งใหญ่ก็ไม่ถึงนะครับ 너무나 무섭고 끔찍한 얘기입니다. ก็จริงๆกลัวมากในเรื่องราวนะครับ 저는 그래서 오늘 저녁에 이제 첫 시간에 중요한 얘기를 준비하고 나왔습니다. ก็เลยข้าพเจ้าเตรียมให้กับพี่น้องทุกคนนะครับ 라오스에서 이제 여러분들이 이렇게 오셨습니다. มีบางคนมาจากเรานะครับ 그리고 그 중에 혹시 하는 의심을 받게 하는 그런 경험들을 보았습니다. และมีบางคนที่ไม่ได้มั่นใจและอาจจะก็ได้ก็เห็นนะครับ 이것은 เรื่อง 한국에서 ความรอด 이것은 한국에서도 여러분 보았던 얘기입니다. คือเรื่องนี้นั้นเคยเจอกันที่เกาหลีด้วยนะครับ 50년 교회 다닌 사람에게 제가 말했습니다. ข้าพเจ้าบอกให้คนที่เชื่อมา50 ปีแล้วว่า 당신은 구원받지 못했을 수 있다. ว่าบอกเขาว่าท่านอาจจะยังไม่รอดนะครับ 그리고 이제 그분들이 나중에 교회장 가운데 내가 이제 오늘 구원받았다고 하는 사람이 수없이 많았어요. และเจอกันบ่อยๆที่ว่าวันนี้ได้เชื่อมั่นใจแล้วนะครับ 여기 저희 서 있는 제가 그랬습니다. คือว่าไม่ได้คนหนึ่งนะครับข้าพเจ้าเองก็เช่นเดียวกันนะครับ 저도 수십 년 동안 3살 때부터 어렸을 때부터 예수를 믿었지만 구원받지 못했어요. ข้าพเจ้าตั้งแต่เด็กน้อยนะครับแต่ยังไม่รอดนะครับ 예수 믿는 학교를 다녔습니다. ก็โรงเรียนก็เป็นคริสเตียนด้วยนะครับ 주일학교도 열심히 다녔습니다. ก็เราอีก็ประจำด้วย 크리스마스 때 연극도 했습니다. และแสดงละครในวันคริสต์มาสด้วยนะครับ 성경 암송대에서들 이렇게 1등도 했습니다. เมื่อต้องจำพระคัมภีร์เป็นประจำตลอดนะครับ 성경 취지대에서도 1등하고 있습니다. ก็และก็ให้ที่คำถามกับตอบแต่เป็นพี่ด้วยก็เป็นประจำตลอด 그렇지만 내 이름이 생명책에 있는지 없는지 잘 몰랐습니다. แต่ข้าพเจ้าไม่รู้ไม่ชัดเจนว่าชื่อของตนเองบันทึกในสมุดหนังสือชีวิตนะครับ 늘 마음에 답답한 것이 있었습니다. คือว่าอยู่ในใจนั้นคือว่ามืดๆนะครับ 그래서 제가 이제는 구원을 받아야 되겠다. แล้วก็จะตัดสินใจว่าต้องได้รับความรอดนะครับ 정말 진리를 알아야 되겠다고 결심하겠습니다. และตั้งใจที่อยากจะรู้ความจริงสัจจะนะครับ 이야기는 여기서 그치고 이제부터 제가 성경이 말하는 성경이 무엇을 말하는가 성경이라는 말하는 핵심을 말씀드리기 원합니다. แล้วจะอยากจะอธิบายให้เป็นเรื่องพระคำของพระองค์คืออะไรนะครับ 로마서 4장 3절 보시겠습니다. ให้เราเปิดดูโรมบทที่ 4 นะครับข้อที่ 3โรมบทที่ 4 ข้อที่ 3 นะครับผมจะอ่านนะครับด้วยว่าพระคัมภีร์ว่าอย่างไรก็ว่าอับราฮัมได้เชื่อพระเจ้าและพระองค์ทรงกล่าวว่าเป็นความชอบธรรมแก่ท่าน 성경이 무엇을 말하느냐 이렇게 질문이 나와 있습니다. ที่นี่บอกว่าพระคัมภีร์ว่าอย่างไร 여러분이 성경이 무엇을 말하는지 알아야 합니다. ท่านก็ควรจะรู้พระคัมภีร์ว่าอะไรนะครับ 여기 한 권의 책이 있습니다. ที่นี่มีหนังสือหนึ่งนะครับ 책을 쓰는 저자는 세상에 어떤 것들을 전달하기 위해서 책을 씁니다. ผู้เขียนนั้นต้องมีเป้าหมายที่ความรู้ของเขาให้ชี้แจงกับคนอื่นนะครับ 그것을 이 책의 주제라고 이야기를 해요. คือ 주제. เราบอกว่าเราเรียกว่าหัวข้อใหญ่นะครับ 그래서 이 책이 무엇을 말하는지 알고 책을 읽어야 제대로 깨닫습니다. เพราะฉะนั้นเมื่ออ่านนะครับ เรารู้ว่าหัวข้ออะไรที่เราเข้าใจง่ายนะครับ 만약에 어떤 사람이 이 책을 여러 번 읽었는데도 이 책이 무엇을 말하는지 잘 모르고 있다면 문제가 있는 것입니다. คือมีปัญหาที่มีเคยอ่านแล้วนะครับ แต่ว่าพูดถึงอะไรนะครับไม่ทราบก็เป็นมีปัญหานะครับ 여기 성경이 무엇을 말하느냐 이 말씀하시겠습니다. ที่นี่บอกว่าพระคัมภีร์ว่าอย่างไร 아브라함이 하나님을 믿음에 그 믿음을 의로 여기셨다.
อับราฮัมได้เชื่อพระเจ้าและพระองค์ทรงนามว่าเป็นความชอบธรรมแก่ท่าน 성경은 믿음을 의로 여기신다. 믿음을 하나님께서 인정하신다 그런 뜻입니다. คือว่าพระเจ้าจะยอมรับความเชื่อของท่านนะครับ 성경은 믿음을 원합니다. พระคัมภีร์ต้องการให้เรามีความเชื่อนะครับ 하나님 인간에게 원하는 것은 믿음뿐입니다. พระเจ้าจะต้องการให้กับมนุษย์ต่อมนุษย์นั้นเป็นความเชื่ออย่างเดียว 하나님 자신을 믿는 거고 พระเจ้าจะถือเองนะ 하나님의 아들을 믿는 거고 และถือเชื่อบุตรของพระองค์ 하나님의 말씀을 믿는 거고 เชื่อพระวจนะของพระเจ้านะครับ 그다음에 하나님 말씀이 왜 기록됐는가를 깨닫고 믿는 것입니다. เราต้องเข้าใจและเชื่อพระคำเป็นบันทึกเพื่ออะไรนะครับ 성경은 믿음을 얘기하고 있습니다. พระคัมภีร์บอกว่าความเชื่อ 자, 그럼 무엇을 믿는 겁니까? ก็อย่างนั้นเราจะเชื่ออะไรบ้างครับ 믿음이라고 하는 뜻은 의지한다는 뜻이 있습니다. ความเชื่อที่ไม่ความว่าความเชื่อคือ 믿음은 의지한다는 뜻이죠. คือว่าให้มอบนะครับ 그래서 누군가를 의지할 때 난 너를 믿는다 이렇게 말합니다. คือเมื่อเราจะมอบให้เขาแล้วเราว่าเราเชื่อท่านนะครับ 예, 하나님을 의지하는 것입니다. คือนี้เป็นเรามอบกับพระเจ้า 성경을 의지하는 것입니다. เรามอบกับพระค 예수님을 의지하는 것입니다. ำเรามอบไว้กับพระเยซูนะครับ 그게 믿음입니다. นี่คือเป็นความเชื่อนะครับ 요한복음 5장 39절 보시겠습니다. ให้เราเปิดโยนบทที่5ข้อที่30นะครับ 요한복음 5장 39절입니다. บทที่5ข้อที่39นะครับมีคนที่จะเร็วที่สุดจะอ่านดังๆให้หน่อยนะครับ จงค้นดูในพระคัมภีร์เพราะท่านคิดว่าในพระคัมภีร์นั้นมีชีวิตนิรันดร์และพระคัมภีร์นั้นเป็นพยานถึงเรา 성경이 무엇을 말하느냐? พระคัมภีร์ก็เล่าว่าอะไร 성경은 예수님에 대해서 말하고 있습니다. พระคัมภีร์ตรัสกับเรื่องพระเยซูนะครับ 이 성경은 예수님의 오심을 이야기하는 구약이 있습니다. ก็คือว่าพระองค์ทรงกำลังพระองค์เสด็จมาคือเป็นพันธสัญญาเดิมนะครับ 그리고 이 구약의 약속대로 오신 예수님을 신약이 증거하고 있습니다. พันธสัญญาใหม่นั้นเป็นพระองค์ทรงมาแล้วเสด็จมาแล้วนะครับ 그리고 또 다시 재림하실 예수님을 신약이 기록하고 있습니다. และพระองค์ทรงเสด็จมาอีกครั้งหนึ่งนะครับ 그러면 성경은 예수님을 얘기하고 있습니다. เลยพระคัมภีร์ตรัสว่าเรื่องพระเยซูเรื่องของพระเยซูนะครับ 성경의 주제는 예수님입니다. คือหัวข้อใหญ่คือพระคริสต์นะครับ 그리고 예수님이 누구냐를 정확하게 아는 것은 성경을 정확하게 아는 것입니다. ถ้าเรารู้พระเยซูคริสต์นั้นก็เรารู้ชัดเจนพระคำด้วยนะครับ 예수님이 나와 무슨 관계가 있느냐를 아는 것이 예수님을 아는 것입니다. คือว่าเรารู้พระองค์นะครับต้องรู้ความสัมพันธ์เราพระเจ้ากับเรานะครับ 우리 신앙의 신약교회의 믿음이라고 하는 것은 예수님과 나와의 관계를 설정하는 것입니다. คือว่าพระศาสนาใหม่ความเชื่อนั้นต้องมีบทความสัมพันธ์กับพระเยซูนะครับเกี่ยวข้องกับความสัมพันธ์พระเยซูนะครับ 그래서 예수님이 누구냐를 깨닫고 그분을 알고 영접하고 그와 나와의 접촉되는 것입니다. ควรจะเรารู้ว่าพระเยซูเป็นผู้ใดนะครับและเราสัมพันธ์กับพระเยซูด้วยนะครับ 그래서 실제로 그 요한복음 1장 12절에서 영접하는 자 할 때 그 접자가 접촉이라는 거잖아요. คือว่าผู้ที่ต้อนรับพระองค์นั้นนะครับคือต้อนรับคือต้องสัมพันธ์นะครับสัมพันธ์ 접촉입니다. 접촉. ก็สัมพันธ์นะครับ 여러분 미켈란젤로가 그리는 그 그림 그린 그 천지 창조라는 그림을 알고 계십니까? ก็ถ้าจะทราบแล้วว่าเป็นมิเคลันเจโลคือรูปเป็นการสร้างฟ้าและสวรรค์นะครับ 혹시 그림 보셨습니까? เคยเห็นไหม 혹시 라오스에서 보십니까? เคยรู้ไหมครับเรื่องนี้ไม่รู้ใช่ไหม 천지 창조. ถ้าไม่รู้ก็จะตกโทษผู้บริก็อาจจะอธิบายได้นะ 거기 보면 이렇게 하늘에서 한 분이 이렇게 하고 있고 땅에서 한 분이 이렇게 해서 손가락이 이만큼 발뜻 하고 있습니다. 이렇게. เค
คือว่าเราเป็นนิ้วทรงอย่างที่ใกล้ดีเลยอาจจะยังไม่ถึงแต่ว่าใกล้ถึงนิ้วกับนิ้วนะครับ 예, 여러분이 이제 핸드폰에 천지창조를 치면 그 그림이 나옵니다. ถ้าเราจะอยู่ในมือถือนะครับก็ Google เลยก็ถามก็เราจะได้เป็นรูปนี้ 본래 하나님과 인간이 이렇게 접촉돼 있었습니다. แท้จริงคือมนุษย์ที่เป็นมีความสัมพันธ์กับพระเยซูสัมพันธ์กับพระเยซูแล้วก่อนนะครับ 하나님의 형상대로 지원받은 인간이 하나님과 함께 에덴 동산에서 아주 즐겁게 살았습니다. เป็นมนุษย์ที่พระเจ้าตามที่พระชายาครองครองแล้วและชีวิตของเขาอยู่ตามน้องกับอยู่ในสวนเอเดนนะครับ 거기에는 즐거움이 있고 기쁨이 있었습니다. อยู่ในสวนเอเดนนั้นชื่นชมและยินดีมากนะครับยินดีมากนะครับ 거기는 무섭고 두려운 일이 없었습니다. ที่นั่นไม่มีการความกลัวนะครับ 거기는 서로 싸우거나 다투는 일이 없었습니다. ที่นั้นไม่มีการทะเลาะกันและตัวเองกัน 심지어 벌거벗어서나 부끄러워 안 했다고 했습니다. ในเวลานั้นเราไม่ได้ปกปิดตัวนะครับแต่เราไม่มีการละอายนะครับ 에덴 동산에서 하나님과 이렇게 접촉이 있었습니다. 같이 있었습니다. ก็อยู่ในสวนเอเดนนั้นพระเจ้ากับมนุษย์ที่สัมผัสอยู่นะครับสัมผัสที่ทำอยู่ 근데 이제 하나님과 선악과를 따먹고 나면 하나님과 떨어졌습니다. 이게 죽음이라는 것입니다. หลังจากผลไม้แห่งความดีและชั่วกินไปแล้วเราตัดความสัมพันธ์กับพระเจ้าแล้วนะครับ 그럼 예수를 믿는다는 건 무엇이겠습니까? ดังนั้นเราเชื่อพระเยซูคืออะไรนะครับ 에덴 동산에서 하나님과 인간이 이렇게 떨어졌는데 이것이 다시 만나게 되는 미팅입니다. 만나는 거. อยู่ในสวนเอเดนเราแยกออกจากพระเจ้าแล้วแต่ความเชื่อโดยความเชื่อต้องความสัมพันธ์เปิดความสัมพันธ์อีกนะครับ 그래서 야고보 1장 12절에는 영접이라고 말하는 ก็ 거죠. เลยในโยนบทที่หนึ่งว่าผู้ใดที่ต้อนรับพระองค์นะครับคือต้อนรับ 예수님과 이렇게 예수님 하나님과 내가 예수님을 통해서 접촉되었느냐 만났느냐 확실히 만났느냐 구원받았느냐 이렇게 말할 수 있습니다. คือว่าระหว่างพระเจ้ากับเรานั้นโดยการรับใช้ของพระเยซูคริสต์และเราสัมผัสได้หรือยังปลดความสัมพันธ์ได้หรือยัง 어쨌든 이 요한복음 5장 39절은 성경은 예수에 대해서 말하고 있다 이런 뜻입니다. พระคำของพระองค์นั้นเรื่องเราพระเยซูคริสต์นะครับ 그러면 예수님은 누구십니까? ดังนั้นพระเยซูเป็นผู้ใด 예수님 하나님의 아들이십니다. พระเยซูเป็นบุตรของพระเจ้านะครับ 그분이 왜 세상에 오셨습니까? ทำไมพระเยซูเสด็จลงมาโลกนะครับ 그분은 인간과 하나님을 접촉시키기 위해서 오셨습니다. พระเยซูเสด็จลงมาเพื่อให้สัมผัสระหว่างพระเจ้ากับมนุษย์นะครับ 선악과를 따먹고 인간에게 하나님과 떠났기 때문에 이제는 만날 돌아갈 수 있는 컴백할 수 있는 어떤 길이 막혀버렸습니다. คือว่าเมื่อหลังกินผลไม้แห่งความดีในชั่วนั้นเราไม่มีโยนกับเสบียงอาหารพระเจ้า 예수님은 다시 이것을 이어주기 위해서 오신 것입니다. พระเยซูคริสต์ต้องให้ต่อเชื่อมกับระหว่างพระเจ้ากับคนเรากับมนุษย์ 여기 잠시 중단하고 말씀드릴 수 있는 것은 하나님과 떨어진 인간은 그 미래가 그 결론이 어떤 결론으로 이루어지겠습니까? พูดถึงที่ลาออกจากพระเจ้าแล้วจะอะไรเกิดขึ้นกับชีวิตของเขานะครับ 예수께서 오셔서 이 문제를 분명하게 드러내 주셨습니다. พระเยซูเสด็จลงมาแล้วเรื่องนั้นจะขึ้นมาแล้วนะครับ 마가복음 9장 43절에 정확하게 나와 있습니다. คือว่ามาระโกบทที่9นะครับข้อที่43นะครับมาระโกบทที่9นะครับข้อที่43นะครับ 43절. มาระโกบทที่9ข้อที่43นะครับทางเราช่วยอะไรได้ไหมครับ ถ้าบุญของท่านทำให้ท่านหลงผิดจงตัดสินเสียการที่จะเข้าสู่ชีวิตด้วยมือด้วนยังดีกว่ามือทั้งสองมือแต่ต้องลงไปสู่นรกในไฟที่ไม่มีวันดับ ขอบคุณครับ 예, 여기대로 예수님께서 오셔서 이제 손을 잘라버리고라도 지옥에 가서는 안 된다고 경고하고 있습니다. ที่นี่บอกว่าบุตรของท่านมีลมพิษนั้น
ตัดทิ้งเสียดีกว่าตกไปนรก 예수님께서 이 말씀을 하시기 위해서 세상에 오셨습니다. ก็พูดถึงพระคำข้อนี้เป็นมีเป้าหมายพระเยซูเสด็จลงมานะครับ 사람이 죽은 다음에 지옥이 있고 천국이 있다는 사실을 가르쳐 줄 수 있는 인간이 이 세상에 단 한 사람도 없습니다. ไม่มีใครที่ชี้แจงและอธิบายได้หลังความตายสวรรค์กับนรกนะครับ 아무도 단 한 사람도 사람이 죽은 다음에 지옥이 있다는 것을 가르쳐 줄 사람이 없어요. ก็ไม่มีใครจะสอนเรื่องนี้ได้นะครับเป็นมนุษย์นะครับ 예, 그래서 이제 마태복음 13장 11절에 보면은 이 천국과 지옥은 비밀이다 그렇게 나와 있습니다. ก็เลยมาถึงบทที่13ว่าแผ่นดินสวรรค์นั้นเป็นความลับนะครับ 예, 고린도전서 4장 2절에도 비밀이라고 나와 있습니다. ใน1 โกรินธ์นะครับบทที่4ข้อที่1ก็เช่นเดียวกัน 그 외에도 여러분들 비밀이라고 나와 있습니다. หลายที่นะครับว่าเป็นความลับ 대부분 사람들이 모르고 있는 게 비밀이죠. คือความลับคือหลายคนทั้งหลายไม่รู้ไม่ทราบนะครับ 인간이 얼마나 불쌍합니까? ก็มนุษย์ก็จะน่าสงสารนะครับ 이 땅에서 여러 모양으로 이렇게 살아가다가 점점점 죽음을 향해 달려가는데 어느 순간에 이제 마지막 딱 죽으면 지옥에 떨어질 것입니다. ชีวิตของมนุษย์นั้นกำลังจะไปเดินมานะครับถึงที่ความตาย 그 지옥은 영원히 꺼지지 않는 불못입니다. คือว่านรกนั้นลักษณะของนรกนั้นพึงภัยไม่มีกั้นวันดับ 얼굴을 쥐어뜯고 몸부림치면서 지옥에서 영원히 고통을 당할 것입니다. เขาจะเจ็บปวดชั่วนิรันดร์ในนรกและมีคิวผ่านและร้องไห้ด้วยนะครับ 통곡하고 울어보지만 소용이 없습니다. แม้เขาร้องไห้แต่ว่าไม่มีการโทนนะครับ 가슴을 쥐어뜯고 몸부림쳐보지만 소용이 없습니다. เขาจะมีอะไรที่แสดงอะไรที่แต่ว่าไม่สามารถลาออกได้นะครับ 거기서 어떻게 나가는 분이 있는지 아무리 몸부림쳐도 거기서 나올 수 있는 분은 없습니다. เขาจะพยายามหาที่ออกไปในนรกแต่ว่าไม่มีการมีประตูออกไปได้ในนรกนะครับ 그것은 끔찍한 멸망의 지옥이 있다는 사실을 인간에게 가르쳐 줄 수 있는 사람이 한 사람도 없는 것입니다. คือว่าเราอธิบายให้นรกที่น่ากลัวจริงนะครับแต่ไม่มีใครที่เป็นมนุษย์จะสอนเรื่องนี้ได้ 아무도 없습니다. ไม่มีใครนะครับ 누구도 못 가르쳐 줍니다. ไม่มีใครจะสอนเรื่องนี้ได้ 그러나 이 지옥이 있고 천국이 있는 것을 알고 계시는 분이 누구십니까? แต่มีจริงนรกและสวรรค์นั้นเป็นผู้ใดนะครับ 하나님 한 분이십니다. พระเจ้านะครับ 하나님은 지옥과 천국이 있는 것을 아셨습니다. พระเจ้ารู้ว่ามีสวรรค์และนรกนะครับ 그리고 인간들이 그대로 살면 지옥에 떨어진 것을 알았습니다. การดำเนินชีวิตของมนุษย์ที่ถ้าไม่เชื่อพระเยซูและต่อไปเรื่อยๆก็สู้ไปตกไปนรกนะครับ 견딜 수 없는 아픔과 통증으로 하나밖에 없는 아들 예수님을 세상에 보내신 것입니다. และการตัดสินใจความลับที่ยิ่งใหญ่ของพระเจ้าให้ประทานพระเยซูเสด็จลงมานะครับ 네가 가서 지옥 있는 것을 전해줘라. พระเจ้าสั่งให้กับพระองค์นั้นจงสอนให้ที่ชี้แจงให้กับเรื่องนรกและสวรรค์ให้แก่มนุษย์นะครับ 네가 가서 이 지옥의 끔찍한 것을 사람들에게 알려라. และให้ประกาศเลย 불쌍하지 않느냐. ไม่น่าสงสารหรอก 그래서 하나님 아들 예수님이 2000년 전에 이 땅에 오신 것입니다. ก็เลยทรงพระพิธีพันนาพระเยซูคริสต์เสด็จลงมาโลกนะครับ 그는 두 가지 사명을 가지고 오셨습니다. พระองค์ทรงเสด็จลงมาในโลกนี้มีสองอย่าง 첫째는 ทำนะครับ 첫째는 지옥과 천국이 있는 것을 사람들에게 알려주기 위해서 오셨습니다. จะประกาศเรื่องนรกและสวรรค์ให้แก่มนุษย์นะครับ 두 번째로는 이 끔찍한 멸망의 지옥에서 사람을 건져내기 위해서 오신 것입니다. คืออย่างที่สองคือให้ช่วยพ้นจากนรกสำหรับมนุษย์นะครับ 이것이 우리 주님의 두 가지 사명입니다. นี่คือเป็นการหน้าที่และการพระเจ้าทุกเลือกให้พระเยซูเสด็จลงมานะครับ 저는 교회를 수십 년 다니면서도 이 지옥의 비밀에 대해서 몰랐습니다. ข้าพเจ้าจะประจำในโบสถ์หลายสิบปีนะครับแต่
ไม่รู้ความจริงที่นรกและสวรรค์ 1971년 10월 20일 날 끔찍한 지옥이 있다는 걸 깨달았습니다. ข้าพเจ้าเป็น1971นะครับเข้าใจมีจริงนรกและสวรรค์นะครับ 눈에서 눈물이 나고 가슴은 답답하고 그냥 뜨겁고 견딜 수가 없었습니다. คือว่าตอนนั้นก็มีใจคือมึนมากนะครับและก็ร้องไห้และต่างๆนะครับ 나의 아버지도 교회 다니지만 지옥에 가는구나. คือว่าบิดาของข้าพเจ้านั้นไปโบสถ์แต่ว่าเขาตกไปนรก 나의 어머니도 집사님이지만 지옥 가는구나. ก็มีคนหนึ่งเป็นมัคคณายกแต่เขาตกไปนรก 나와 함께 주일학교 교사를 하던 그 동기들이 친구들이 지옥에 가는구나. เป็นเพื่อนมิสัยที่ในโบสถ์นั้นเขาก็เป็นครูลาวีแต่เขาก็ต้องไปนรกเช่นเดียวกัน 이것을 깨닫고 견딜 수가 없었습니다. เมื่อข้าพเจ้าเข้าใจเรื่องนั้นเป็นหัวใจที่มีตื่นร้อนนะครับ 그 이튿날 당장에 집으로 쫓아왔습니다. 집으로 돌아왔습니다. 예, 집을 나간 상태이기 때문에. ในวันนั้นข้าพเจ้าลาออกจากบ้านนะครับตั้งแต่เข้าใจตนนั้นแล้วข้าพเจ้ารีบโยนกลับบ้านนะครับ 그리고 당장에 아버지에게 보문을 했습니다. แล้วประกาศให้กับบิดาของตนนะครับ 어머니에게도 지옥이 있다고 전했습니다. และบอกกับแม่ก็เช่นเดียวกันมีนรกจริง 날마다 싸웠습니다. และทะเลาะกันทุกวัน 날마다 지옥과 천국과 이 구원을 이야기했습니다. ก็คำกล่าวของข้าพเจ้านั้นทุกวันเป็นเรื่องนรกและเข้าประเสริฐ 밤낮으로 이야기했습니다. ก็ทั้งกลางวันและกลางคืนด้วย 이 전쟁이 벌어졌습니다. ก็อยู่ในบ้านของข้าพเจ้าครอบครัวของข้าพเจ้านี้กำลังสงครามอยู่นะครับ 그리고 제 어머니와 제 아버지가 구원받았습니다. และสุดท้ายบิดากับมารดาของข้าพเจ้านั้นได้รับเชื่อ 열심히 믿는 집사님들이었습니다. คือว่าทั้งสองคนนั้นนะครับเขาเป็นมัคคณายกที่สัตย์ซื่อในโบสถ์ 저는 전도하지 않을 수가 없었습니다. แต่ข้าพเจ้าต้องให้ประกาศให้เขา 이 지옥의 비밀을 알았기 때문에 เพราะว่าข้าพเจ้าทราบเข้าใจความลับในนรก 저는 3일 전에 죄송합니다. 저는 3일 전에 한국에서 일이 왔습니다. 태국으로. คือว่าข้าพเจ้ามาวันนี้นะครับ3 วันก่อนนะครับ 저도 두 가지 목적을 가지고 ข้า 왔습니다. พเจ้ามีเป้าหมาย2 อย่างและมาเยี่ยมประเทศไทยนะครับ 예수님이 두 가지 목적을 가지고 오셨다고 그랬죠? ก็พระเยซูก็มีเสด็จลงมาเพื่อมี2 อย่าง 저도 두 가지 목적을 가지고 왔습니다. ข้าพเจ้าก็มี2 อย่าง 하나는 천국과 지옥이 분명하게 있다고 하는 사실을 알려주기 위해서 왔습니다. อยากให้ประกาศว่ามีนรกและสวรรค์จริง 두 번째로는 어떻게 하면 이 지옥에 가지 않고 천국 가는가에 대해서 알려드리려고 왔습니다. ทำอย่างไรได้ที่เราเข้าไปไม่ได้ไปนรกและเข้าไปสวรรค์ได้ให้ชี้แจงกับท่าน 전화가서 이제 열심히 교회를 다니고도 지옥에 갈 수도 있다는 사실을 알려드리기 위해서 왔습니다. อยากให้ประกาศว่าเราไปพยายามสักซื่อกันรับใช้ร่วมกับในพันธกิจของคริสตจักรแต่เราอาจจะตกไปนรกได้ 그리고 이 두 번째는 그 끔찍한 지옥에서 건진받는 지옥 가지 않는 길을 소개하기 위해서 왔습니다. และแนะนำให้ทางที่เราพ้นจากนรกนะครับ 예수님은 30세가 될 때까지 이 아버지를 도와서 이제 목수일을 했습니다. พระเยซูถึงเวลาอยู่30นะครับช่วยผู้ช่วยให้บิดาของพระเยซูนะครับ 그리고 이제 30살이 되신 다음에 예수님은 이제 침례하는 게 침례를 받았습니다. แล้วถึงเวลาอยู่30เป็นรับบัพติศมากับบัพติศมาโยนนะครับ 그리고 이제 하나님께서 침례 받을 때 하늘에서 너는 내 아들이라 하는 음성이 나타났습니다. เมื่อพระเยซูรับบัพติศมาเสร็จแล้วก็ขึ้นมาจากน้ำนั้นท่านที่รักเป็นบุตรของพระองค์ 이 장면은 하나님께서 예수님을 이제 이 땅에 복음의 사도로 임명하는 임명식과 같은 것입니다. คือพูดถึงที่อันนี้เป็นการพิธีจะให้พระเยซูคริสต์ที่เป็นตัวแทนของพระเจ้านะครับ 그래서 예수님은 실제로 이제 그 침례를 받고 난 다음에 전도를 시작했습니다. หลังจากรับบัพติศมาแล้วพระเยซูเริ่มประกาศไปนะครับ 그리고 이제 전도를 시작하는 첫 번째 설교 และเริ่มเป็นประกาศที่แรกนะครับ 천마디 전도 ค
คือว่าเป็นคำพูดแรกนะครับ 제1번 전도 คือว่าอาหรับแรกนะครับ 그 첫 번째 하신 말씀을 보겠습니다. 마태복음 4장 17절입니다. ให้เราเปิดดูมาทิวบทที่ 4 นะครับมาทิวบทที่ 4 ข้อที่ 17 นะครับผมจะอ่านนะครับตั้งแต่นั้นมาพระเยซูได้ทรงตั้งต้นประกาศว่าจงกลับใจเสียใหม่เพราะว่าอาณาจักรแห่งสวรรค์มาใกล้แล้ว 이때부터 예수께서 비로소 전파했다고 그랬습니다. ก็ตั้งแต่เวลานั้นต้นไปนะครับพระองค์ทรงได้ประกาศนะครับ 우리말에 비로소란 말은 처음으로 말이냐 최초로 첫 마디. ที่นี่บอกว่าเป็นอย่างแรกนะครับครั้งแรกนะครับ 회개하라 천국이 가까웠느니라. จงกลับใจเสียใหม่เพราะอาณาจักรแห่งสวรรค์มาใกล้แล้ว 예수님의 첫 번째 설교는 회개하라 천국이 가까웠느니라. 회개하면 천국 가고 회개하지 않으면 지옥 간다 이 말입니다. คือการเทศนาของพระเยซูนะครับครั้งแรกถ้าเราไม่มีการกลับใจตกไปนรกอย่างเดียวนะครับ 그래서 하나님으로부터 두 가지 사명을 가지고 이 땅에 오셨다고 그랬죠 예수님이. พระเยซูมีทรงยังเพื่อเสด็จลงมานะครับ 바로 첫 번째 하나님으로부터 받은 사명은 천국과 지옥이 있다는 사실을 말해주기 위해서 가르쳐주기 위해서 오셨다는 อ 말이에요. ย่างแรกให้ชี้แจงที่มีนรกจริงและนรกสวรรค์นะครับ 그리고 첫 번째 설교가 회개하라 천국이 가까웠느니라. และการเทศนาแรกก็จงกลับใจใหม่นะครับ 회개하면 천국 간다 이 말이에요. หมายความว่าถ้าท่านไม่มีการกลับใจใหม่ไปนรกอย่างเดียว 회개하지 않으면 지옥이 간다. ไม่กลับใจเสียใหม่นะก็ต้องไปนรกแน่ๆไม่มีทางอื่นนะครับ 다른 길은 절대로 없습니다. ไม่มีทางอื่นนะครับ 그것이 첫 번째 설교가 되었습니다. นี่คือเป็นเทศนาแรกของพระเยซู 30년 동안 참고 참았다가 첫 번째 터뜨린 말씀이 이것입니다. พระเยซูรอเวลา30 ปีและคือปลดประกาศแรกคือจงกลับใจใหม่นะครับ 자기 때가 되면 이제 말씀을 전한 것입니다. ถึงเวลาพระเจ้าแล้วพระองค์ทรงตรัสนะครับ 하나님께서 예수님대로 이제는 전하라 이렇게 말씀하신 나오면 안 것입니다. คือความหมายว่าพระเยซูอนุญาตแล้วพระเจ้าอนุญาตพระเยซูเริ่มประกาศ 하늘에서 음성이 나서 너희는 저희 말을 들으라 하는 말씀이 있습니다. เสียงที่มาจากฟ้าสวรรค์นะครับจงฟังเถิด 하나님께서 예수님에게 지옥과 천국이 있는 것을 말씀하도록 했습니다. เลยพระเจ้าบัญชาให้กับพระเยซูนะครับ 아까 말씀드린 대로 이 멸망의 지옥은 한 번 들어가면 영원히 나올 수 없는 무서운 곳입니다. ลักษณะของนรกนั้นเข้าไปครั้งเดียวจะไม่มีการจะออกไปได้ 사탄 마귀는 이 인간의 머릿속에 이게 머릿속을 혼란스럽게 하고 있습니다. และมันสถานจะให้ความคิดของมนุษย์จะวุ่นวาย 인간의 머리를 어리석게 하고 있습니다. คือมันสถานจะทำไล่ให้ความคิดของมนุษย์จะโง่นะครับ 인간의 눈을 가리고 있습니다. และปิดตานะครับ 인간의 마음을 어둡게 하고 있습니다. และมือของหัวใจของมนุษย์นะครับ 그 지옥과 천국을 알지 못하니 ก็เลยให้เขาไม่รู้ลักษณะของนรกและสวรรค์ 믿지 못하게 하고 있습니다. ให้ทำไล่ให้ไม่ยอมเชื่อไป 사탄 마귀는 속삭입니다. มันสถานจะ 지옥이 없다. บอกว่าไม่มีการนรกนะ 죽으면 끝이다. ตายก็จบ 즐겁게 살아라. ชื่นชมในโลก 재미있게 살아라. ต้องให้สนุกสนานในชีวิต 그리고 죽으면 그만이다. ร่างความตายแล้วมันจบแค่นั้น 이것이 사탄의 거짓말입니다. นี่คือเป็นการมุสาของมันสถานนะครับ 이 사탄 마귀의 속임수입니다. นี่เป็นโล่ลวงของมันสถานนะครับ 엄청나게 많은 사람들이 속고 있습니다. ไม่คนทั้ง
งหลายที่โลหลวงจักมาสถานอยู่ 마귀에게 속해 있습니다. ก็โลหลวงเป็นพยาบาล 귀신에게 속해 있습니다. และวิญญาณชั่ว 자, 교회를 다니는 예수 믿는 사람들도 이제 교회에서 건강을 준다고 하니까 나의 건강해 주십시오. 기도해서 건강해 주십시오. 이런 걸 쫓아갑니다. ก็เลยมีหลายคนทั้งหลายจะไปโบสถ์เพื่อให้สุขภาพดีเราจะให้สุขภาพดีแล้วก็เขาก็ตามนะ 여러분 그러나 인간이 아무리 건강하게 살아도 100살 못 삽니다. แม้เราสุขภาพแข็งแรงดีแต่ว่าอายุไม่เกิน100แล้วก็ตายนะครับ 그러면 건강하게 살기 위해서 그 예수 믿는다는 게 얼마나 우스꽝 되는지. ก็เลยถ้าเราเพื่อสุขภาพแข็งแรงเชื่อพระเยซูนั้นเป็นเรื่องที่ไม่มีการคุณค่า 예수를 믿어서 이제 부자가 된다고 속입니다. ถ้าเราเชื่อพระเยซูหลอกลวงว่าเราเป็นคนรวย 돈을 잘 벌고 직장이 좋은 직장에 잘 다니고 세상에서 잘 된다고 속입니다. เล่นหลอกลวงว่าเราอยู่ในโลกนี้เป็นเจริญขึ้นและมีมั่งมีในทรัพย์สมบัติ 이 사탄 마귀가 이제 이런 것들로 말미암아서 이 기독교에 들어와서 예수님을 제대로 믿지 못하도록 방해하는 것입니다. ก็เลยมันสถานเข้ามาในชีวิตของมนุษย์นะครับและเขาจะไม่ยอมให้มนุษย์เชื่อพระเยซูนะครับ 사탄의 속임수는 이와 같이 악랄하고 간교합니다. คือว่าแนวทางของมันสถานที่น่ากลัวจริงนะครับ 그러나 성경 분명히 성경을 말하고 있습니다. แต่พระคัมภีร์ตรัสให้ชัดเจนว่า 예수님을 믿는 것은 천국과 지옥의 문제입니다. คือว่าเราเชื่อพระเยซูนั้นต้องมีการนรกและสวรรค์ 예수님의 첫 마디는 천국과 지옥이 있다는 것을 말씀하셨다고 아까 제가 เมื่อ 말씀드렸습니다. กี้ที่เกิดจะบอกไปแล้วว่านะครับพระเยซูการรับใช้แรกคือว่ามีจริงสวรรค์ในนรกนะครับ 그러나 예수님 십자가에 죽으실 때 마지막 말씀은 뭐였습니까? และพระเยซูก่อนถึงสิ่งประชนพูดว่าอะไร 다 이뤘다. อะไร สำเร็จแล้ว 다 이뤘다. สำเร็จแล้ว 다 갚았다. ชำระแล้ว 이제 구원의 문제를 완성했다. คือว่าสำเร็จในความรอด 제가 두 가지 때문에 예수님 오셨다고 그랬죠? ก็พระเยซูเสด็จลงมาเพื่อมีสองอย่าง 첫 번째는 지옥을 알려주는 것, อย่างแรกคือให้ชี้แจงกับนรก 두 번째는 지옥에서 건져주는 것. และครั้งที่สองก็ผลจากนรกอย่างไร 두 가지 사명을 완성하고 가신 분이 예수님이죠. พระองค์ทรงสำเร็จและสิ่งประชนคือเรื่องนี้นะครับ 이 예수님, 이 성경이 전부입니다. นี่คือเป็นพระคำที่ยิ่งใหญ่ 이것이 요한복음 5장 39절에 성경이 내게 대해 증거한다는 뜻입니다. คือนี่เป็นในพระคำบอกว่าพระคัมภีร์มีหลักฐานยืนยันให้เรา 이것이 성경의 주제입니다. นี่คือเป็นหัวข้อใหญ่ในพระคำของพระองค์ 얼마나 놀랐습니까? เรื่องที่ใหญ่นะครับ 예수님께서 이제 이 땅에 오셔서 이제 사람을 천국과 지옥이 있다는 것을 말씀해 พระ 주셨습니다. องค์ทรงเสด็จลงมาและชี้แจงให้เราว่ามีนรกและสวรรค์ 그 사람이 왜 지옥에 가는가에 대해서도 분명히 근본적인 문제를 말씀해 และ 주셨습니다. ทำไมมนุษย์ต้องตกไปนรกนะครับต้องอธิบายด้วย 이제 로마서 5장 12절로 보시겠습니다. ให้เราเปิดโลมบทที่5นะครับโลมบทที่5บทที่12นะครับเหตุฉะนั้นเช่นเดียวกับที่บาปได้เข้ามาในโลกเพราะคนเดียวและความตายก็เกิดมาเพราะบาปนั้นและความตายก็ได้แผ่ไปถึงมวลมนุษย์ทุกคนเพราะมนุษย์ทุกคนทำบาป 이 마지막 말씀에 죄로 말미암아 사망이 왔다. คือว่าความตาย죄로 말미암아 사망이 왔다. คือความตายที่มาจากความบาปนะครับ 그 사람들이 죄를 지었기 때문에 죄값으로 멸망의 지옥이 왔다. คือว่าค่าจ้างของความบาปนะครับต้องตายนะครับ 예. 이것은 매우 중요한 이야기입니다. นี่คือเป็นสิ่งสำคัญมากนะครับ 이
어떤 사람이 저에게 얘기했습니다. มีคนหนึ่งจะบอกให้ข้าพเจ้าว่า 자기는 예수를 믿기 싫다고 그랬습니다. ข้าพเจ้าไม่อยากเชื่อพระเยซู 왜 믿기 싫으냐고 물었습니다. แล้วทำไม 그랬더니 하나님은 왜 사람을 지옥에 보냅니까? 그랬습니다. แล้วทำไมพระเจ้าจะมนุษย์ให้ตกไปนรก 하나님 사람을 지옥에 보내지 않는다고 그랬습니다. ก็แต่ข้าพเจ้าตอบให้เขาว่าพระเจ้าไม่อนุญาตมนุษย์จะลงไปนรก 예수 안 믿으면 지옥 가잖아요. ไม่เชื่อพระเยซูตกไปนรกไม่ใช่เหรอ 그렇다. ใช่ 그러니까 지옥에 보내는 거잖아요. ดังนั้นพระเจ้าทรงประทานมนุษย์จะตกไปนรกไม่ใช่ 오히려 하나님은 사람이 지옥에 가는 걸 원하지 않는다. พระเจ้าไม่อนุญาตมนุษย์โลกทุกคนจะตกไปนรก 하나님이 지옥을 만들고 지옥을 보내잖아요. ก็เขาตอบว่าพระเจ้าเนรมิตสร้างนรกและมนุษย์จะตกไปที่นั่น 그렇지 않다. ไม่ใช่ 그 사람이 이제 가만히 있었어요. แล้วเขาก็เงียบไป 제가 얘기를 했습니다. แล้วเขาจะบอกเขาว่า 저 법원에 세상에 라오스에도 법원이 있겠죠. ก็คือว่าอยู่ในลาวนี้มีศาลใช่ไหมครับ 네. 법원에 판사가 ศาล 있습니다. ปกครองมีอยู่ใช่ไหมครับ 판사가 죄를 지은 사람 재판하죠. ก็เมื่อที่เป็นผู้พิพากษาจะให้ตัดสินให้คนบาปใช่ไหมครับทำบาปใช่ไหมครับ 재판하죠. เขาก็ศาลนี้ที่ต้องทำใช่ไหม 왜 재판하고 나서 교도소에 보내죠? หลังจากพิพากษาเสร็จแล้วเขาก็ไปติดคุกครับ 그거 판사가 보낸 겁니까? คือว่าที่ผู้พิพากษาให้ส่งไปคนบาปที่ติดคุกหรือเปล่า 그 사람이 왜 교도소에 갔죠? เขาทำไมติดคุกนะครับ 왜 갔어요? 왜? ทำไมเขาติดคุกนะครับ ทำผิด เช่นเลย 죄 때문에 갔죠. 판사가 보낸 게 아니고 คือว่าผู้พิพากษาไม่ได้ส่งไปที่นั่น 하나님의 사람을 지옥 보내지 않습니다. พระเจ้าไม่อนุญาตมนุษย์จะตกไปนรก 오히려 사람을 지옥에서 건지기 위해서 아들 예수님을 보내신 것입니다. ไม่ใช่ว่าของไม่ตรงคำพระเจ้าจะช่วยมนุษย์จะพ้นจากนรกและประทานพระเยซูเสด็จลงมานะครับ 그날 그 청년도 구원받게 됐습니다. ก็ในวันนั้นจะมีหนุ่มก็ได้รับความรอดนะครับ 내가 오해를 했다. ข้าพเจ้าเข้าใจผิด 내가 잘못 알았다. ข้าพเจ้าไม่เข้าใจ 구원받게 됩니다. ก็เขาจะได้รับความรอด 그래서 이 끔찍한 멸망의 지옥에 대해서 이제 사람이 지옥에 가는 유일한 이유가 있습니다. ทำไมมนุษย์จะต้องตกไปนรกมีสาเหตุหนึ่งนะครับ 하나밖에 없는 이유. เป็นสาเหตุหนึ่งอย่าง 이사야 59장 2절에 보게 되면 그 이유는 너희 죄가 너희와 너희 하나님 사이를 내었다 이렇게 말씀하시고 있습니다. คือนี่บอกว่าความบาปของท่านแยกออกจากพระเจ้า 너희 죄가 ความบาปของท่าน 하나님과 인간 사이의 죄가 가로막고 있는 것입니다. ก็คือว่าระหว่างพระเจ้ากับเรามีกันไว้ที่เป็นความบาป 로마서 3장 10절에 보면 의인은 없느냐 하나도 없다고 그랬습니다. ไม่มีเป็นคนชอบธรรม 다 죄인이다. ทุกคนเป็นคนบาป 죄를 안 지는 사람 아무도 없다. ไม่มีใครที่นอกจากทำบาปได้ 모두가 죄인이다. ทุกคนเป็นคนบาป 죄인의 특성은 뭡니까? ลักษณะของคนบาปคืออะไรครับ 죄는 자동적으로 죄가 지어진다는 것입니다. คือว่าเราทำบาปอัตโนมัตินะครับ 내가 죄를 짓지 않으려고 해도 자꾸 지어지는 것입니다. เราไม่อยากจะทำบาปแต่ว่าเราจะเป็นทำบาป 저는 그렇고 우리나라 사람들이 그렇습니다. ก็เป็นประเทศของเราก็เป็นอย่างนั้น 우리 서구 사람들도 그러죠. เช่นเดียวกับคนไทยหรือเปล่าครับ 라오스 사람도 그렇죠. คนเราเช่นเดียวกันไหม 그렇습니까? ใช่ไหมครับ 죄를 안 지려고 자꾸 지어지죠. เราไม่อยากจะทำบาปนะครับแต่ว่าเป็น 자동적으로 저절로 지어지죠. ก็เป็นอัตโนมัตินะครับ 인간은 죄를 안 지고는 살 수가 없는 고약한 동물이에요. มนุษย์นั้นนะครับต้องเป็นจำเป็นทำบาปนะครับ 예. 그 죄는 두 번째 특성이 뭡니까? 죄를 잊으려 잊을 수가 없습니다. คือว่าเราลืมความบาปไม่ได้ 자기가 지은 죄는 자꾸 생각이 납니다. ก็เราทำบาปแล้วนะครับแล้วก็จะดีนะครับ 그래서 정죄하게 하고 괴로워하게 합니다. แล้วจะมีการลงโทษด้วยนะครับ 이 죄의 특성입니다. นี่คือเป็นลักษณะ 세 번째 죄의 특성은 뭡니까? 버리려고 해도 버려지지 않습니다. คือว่าเราอยากจะละทิ้งนะครับแต่ว่าตัดทิ้งไม่ได้ 죽을 때까지 이 죄를 버릴 수가 없습니다. จนถึงจะตายนี่ทิ้งไม่ได้เรื่องความบาปนะครับ 내가 그렇게 안 해야지 해도 안 할 수가 เรา 없습니다. ไม่อยากแต่ว่า
ไม่ไปไม่ได้ 미워하지 말아야지도 안 배울 수 없어. ไม่เกลียดชังแต่ว่าชีวิตของเราต้องที่มีก่อน 욕심을 부리지 말아야지 하는데 자꾸 욕심이 ไม่มีการด่าเราก็เช่นเดียวกันนะครับ 악한 생각이 마음속에서 ที่ 쏟아나오고 ความคิดที่ชั่วก็เช่นเดียวกัน 더러운 생각이 가슴속에서 끊임없이 솟구쳐 나옵니다. ความคิดที่สกปรกเมื่อที่ออกมาเป็นน้ำพุนะครับ 아주 입에서 거짓말이 저절로 자동적으로 거짓말이 เรา 나옵니다. ทำมุสาเป็นอัตโนมัติขึ้นเองไปเรื่อยๆนะครับ 그 입에서 이제 남을 판단하고 비난하는 얘기가 저절로 나옵니다. เราใส่ได้ยังกับคนอื่นด้วย 인간 시편 51편 5절에 보니까 인간은 죄악 중에 출생했다. ในสดุดีบทที่51ข้อที่5บอกว่ามนุษย์จะเกิดจากแม่กำลังจะเป็นทำบาปกำลังจะเป็นบาป 죽는 날까지 죄를 짓다가 죽는 것이 인간입니다. เราจนจะตายทำบาปแล้วก็จะตายนะครับ 그래서 인간이 불쌍한 거예요. เลยเราสงสาร 그래서 인간이 비참한 거예요. เลยมนุษย์ที่แย่ลงนะครับ 하나님께서 이 불쌍한 인간, 저놈아내와 지옥에 갈 수밖에 없는 이 비참한 인생들의 모습을 보시고 아들 예수님을 보내주신 것입니다. เลยพระเจ้าจะเห็นว่ามนุษย์ที่แย่ลงเลยประทานพระเยซูเสด็จลงมาเพื่อมนุษย์นะครับ 하나님 예수님께 사명을 주셨습니다. พระเจ้าจะมอบไว้กับพระเยซูนะครับ 가서 지옥에 있는 것을 가르쳐라. ตกลงไปแล้วก็เรื่องสอนเป็นนรก 그리고 지옥에서 건져라. และให้เขานั้นพ้นจากนรก 주님은 지옥에서 건지기 위해서 십자가에 죽으신 것입니다. พระเยซูยอมสุสิประชนนั้นเพื่อเราพ้นจากนรก 예수님이 십자가에 박혀 죽으신 것은 지옥에서 건져주시기 위해서였습니다. พระเยซูสิ้นพระชนในไม้กางเขนนั้นเราพ้นจากนรก 인간 스스로 해결할 수 있는 이 죄 문제, เรื่องนั้นจะไม่สามารถแก้ได้สำหรับมนุษย์นะครับ 주 가운데서 태어나서 주 가운데 살다가 주 가운데 죽어서 멸망의 지옥에 간 것입니다. เราก็จะเรื่องความบาปและต่างเลิกกับความบาปและสุดท้ายนะครับ 옛날에 성경이 아닌 세상 책을 제가 본 적이 있는데 ข้าพเจ้าจะเคยเป็นหนังสือทั่วไปนะครับ 그 책에 보니까 인생은 슬픈 존재다라고 기록한 것을 봤습니다. ที่นี่หัวข้อหนังสือว่าชีวิตของมนุษย์ต้องเศร้านะครับ 인간은 슬픈 존재입니다. มนุษย์ต้องจำเป็นที่เศร้า 그래서 아내와 싸워야 되고 ก็ทะเลาะกันกับภรรยา 사랑하는 자식들과 다퉈야 되고 ทะเลาะกันกับลูกๆต่าง 사랑하는 내 가족 형제들과 이제 여러 가지 다투면서 욕심 때문에 서로 반목을 해야 되고 ๆและตัวเองกับญาติพี่น้องเรื่องตาหนาของตน 생산을 속에서 자기 욕심 때문에 사람들과 다투야 되고 ก็แล้วมีตาหนาของตนและแข่งกันกับ 그리고 คน 괴로워야 ไป 되고 แล้วเขาสะใจ 그게 슬픈 존재입니다. นี่คือเป็นมนุษย์ที่เป็น 인간은 망할 수밖에 없는 죄인입니다. มนุษย์ที่ต้องเป็นพังลงอย่างเดียว 누군가의 인생을 건져주지 않으면 안 됩니다. ถ้าเราต้องจำเป็นที่มีคนที่ช่วยให้เรานะค 이 รับ 모든 것의 근원은 죄입니다. นี่คือทุกอย่างที่เขาคือนั้นเกี่ยวข้องกับความบาป 하나님을 반역한 죄를 보십시오. เราจะทรยศกับพระเจ้า 선악과를 따먹은 죄를 보십시오. คือว่าความบาปที่เราจะกินผลไม้เห็นความดีได้ชั่ว 그 죄가 가인이 아비를 죽이는 죄로 발전하고 ค 있습니다. วามบาปนั้นเอามาใช้กับกาอินทุกฆ่าเสียน้อง 애기가 태어나면 점점 자라는 것처럼 เมื่อเด็กที่เกิดจากแม่แล้วกำลังจะโตไปเรื่อยๆนะครับ 죄도 점점 자라는 ก็ความ 것입니다. บาปนั้นจะโตขึ้นไปเรื่อยๆนะครับ 그래서 이제 야고보서에 죄에서 욕심이 때문에 죄를 낳고 죄가 장수한 데 사망을 하느니라 이렇게 말합니다. เราจะให้กำเนิดจากตานานะครับเละขึ้นมาเป็นความบาป 역사적인 인간은 죄와 싸워왔습니다. 죄와 싸워왔습니다. 인간은 มนุษย์นั้นต้องสงครามกับความบาปตลอดนะครับ 죄와 싸우기 위해서 여러 가지 지혜를 짜냈습니다. 이게 철학입니다. คือว่าเราจะกำต่อสู้กับความบาปคือเราเอามาที่เป็นสิ่งที่เป็นแนวคิดของความมนุษย์นะครับ 죄와 싸우기 위해서 여러 가지 종교를 만들어냈습니다. คือว่าเราทะเลาะกันกับความบาปคือตั้งขึ้นศาสนานะครับ 죄와 싸우기 위해서 제도를 만들어냈습니다.
제도, 나라 정치 구조가 있는 แล้วเราจะกำลังจะต่อสู้กับความบาปนะครับและก็มีระบบตั้งขึ้นในองค์กรตั้งขึ้นในมนุษย์นะครับ 죄와 싸우기 위해서 경찰서를 만들었습니다. เราจะสงครามกับความบาปและตั้งขึ้นเป็นสถานีตำรวจนะครับ 죄와 싸우기 위해서 법원도 만들었습니다. และที่เราทะลักสงครามกับความบาปนะครับแล้วก็สร้างขึ้นเป็น 이게 다 죄와 싸우기 위해서 제도적으로 만들어냈습니다. ระบบทุกอย่างนั้นต่อสงครามกับความบาป 그렇지만 인간은 죄를 이기지 못했습니다. แต่มนุษย์เราทุกคนไม่สามารถชนะได้ความบาป 하나님 아들 예수님께서 이 땅에 오셨습니다. บุตรของพระเจ้าเสด็จลงมา 그는 죄를 전혀 짓지 아니하신 พ 분입니다. ระองค์ทรงไม่มีการทำบาปเลย 죄를 알지도 못하신 ไม่ 분이십니다. รู้จักความบาปด้วย 근데 그분이 이 땅에 오셨습니다. แต่พระเยซูทรงเสด็จลงมา 왜 오셨습니까? เพราะว่าอะไรครับ 베드로전서 2장 24절 보시고 ให้เรา 22절 보시고 ให้เรากดดู1 เปโตรบทที่ 2นะครับ1 เปโตรบทที่ 2 บทที่ 22นะครับมีคนจะช่วยเราได้ไหมครับ พระองค์ไม่ได้ทรงกระทำบาปเลย และไม่ได้ทรงพบอุบายในพระโอษฐ์ของพระองค์เลย ถึง23นะครับ เมื่อเขากล่าวคำหยาบตอบพระองค์พระองค์ไม่ได้ทรงตอบเขาด้วยคำหยาบคายเลย เมื่อพระองค์ทรงทนทุกข์พระองค์ไม่ได้ทรงมาดร้าย แต่ทรงมอบเรื่องของพระองค์ไว้แด่พระเจ้า ผู้ทรงพิพากษาอย่างชอบธรรม 저는 죄를 못지 아니하셨다고 그랬습니다. พระองค์ทรงไม่ได้ทำบาปเลยนะครับ 그 입에 괴사가 없으시다고 그랬습니다. พระองค์คงไม่ได้พบอุบายไหนเราโลดของพระเจ้า 다른 성경에서 저는 죄를 알지도 못하신 분이라고 그랬습니다. พระคำที่อื่นนะครับว่าไม่รู้จักความบาป 전혀 죄가 없으신 분입니다. ไม่มีการความบาป 그분은 죽을 이유가 없는 แท้จริงชีวิตของพระเยซูไม่มีการที่ 놀라우신 ตายนะครับ 하나님의 아들이십니다. พระเยซูทรงเป็นบุตรของพระเจ้านะครับ 그런데 우리 24절에 보면은 แต่ข้อที่24นะครับ 놀라운 말씀이 있습니다. คือว่าอันนี้เป็นคำที่ได้รับพระพรมากมาย 24절을 한번 읽어보시겠습니다. จะ24นะครับอ่านด้วยกันทุกคนนะครับ1 2 3พระองค์เองได้รับเมตตาของเราไว้ในพระทัยของพระองค์ที่ต้นใหม่นั้นเพื่อว่าเราทั้งหลายซึ่งได้จากพระองค์แล้วจะได้ดำเนินชีวิตตามความชอบธรรมด้วยรอยเคียงของพระองค์ทั้งหลายจึงได้รับการรักษาให้หาย 신이 남의 달에 그 몸으로 우리 죄를 담당하셨다고 했습니다. ที่นี่บอกว่าพระองค์ทรงเองได้ทรงรับเป็นบาปของเราไว้ในพระกายของพระองค์ที่ต้นไม้นั้น 예수님께서 십자가에 못 박혀 죽으셨습니다. พระองค์ทรงยอมสู้สิ่งพระชนม์ไม่เราแค่ 그 죽지 않을 수 있는 분명한 이유가 있었습니다. ก็พระองค์ทรงไม่มีแน่นอนเลยว่าไม่ได้ตายที่สาเหตุ 죽지 않을 수 있는 권리가 있었습니다. พระองค์ทรงมีสิทธิ์อำนาจที่ไม่ตาย 십자가에 죽지 않을 수 있는 자격이 있었습니다. พระองค์ทรงเป็นที่เป็นมีงานใครที่ไม่ยอมตาย 십자가에 죽지 않을 수 있는 능력이 있었습니다. พระองค์ทรงมีอำนาจและพลัง 죽이고 살리는 권세가 주님의 손에 있습니다. แม้ตายก็ทำและก็รอดก็ตามเป็นอำนาจของพระองค์ 죽이고 살리는 힘이 능력이 예수님에게 있었습니다. ก็มีพลังจะตายหรือรอดคืออยู่ที่อำนาจของพระเจ้า 지금 그것을 하나도 사용하지 않으시고 พระองค์ทรงไม่ได้ใช้มีอำนาจของพระองค์ทุกอย่าง 죄가 없는 주님께서 ไม่มีความบาปคือพระเยซู 죄인처럼 십자가에 죽으신 것입니다. พระองค์ทรงอย่างเหมือนเป็นคนบาปและยอมสู้สิ่งประชนนะครับ 이제 우리 주님께서 왜 죽으셨습니까? ทำไมพระเยซูต้องถึงสิ่งประชน 신이 남의 날에 그 몸으로 우리 죄를 담당하셨다고 했습니다. เพื่อว่าเราซึ่งตายจากบาปแล้วจะได้ดำเนินชีวิตตามความชอบธรรม 어떤 사람은 빚을 지었기 때문에
빚으로 말미암아서 이제 사기죄로 교도소에 가게 됐습니다. ก็มีคนที่ล่อลวงคนหนึ่งแล้วความบาปนั้นนำให้เขาติดคุกนะครับ 그는 빚을 갚지 못했기 때문에 교도소 가야 하는 것입니다. เขาไม่ได้ขึ้นจากมีการกู้เงินและต้องติดคุกนะครับ 그래서 이제 경찰이 잡아가기 직전에 이제 그 사람의 친구가 이 사람의 진 빚을 전부 다 갚아줬습니다. 대신. ก่อนทุกจะไปเป็นคนนั้นนะครับเป็นเพื่อนของเขาชำระแทนกับเขานะครับ 그러면 이 사람이 교도소에 가겠습니까? 안 가겠습니까? ถ้ามีเพื่อนมีสายที่นี่เขาชำระแทนแล้วเขาต้องติดคุกหรือไม่นะครับต้องนะครับไม่หรือ 뭐라고 얘기했어요? ไม่ 경찰이 잡아가겠습니까? ตำรวจจะถูกจับเขาไหม 어떻습니까? ยังไงครับ 중요한 문제예요. นี่คือเป็นสิ่งสำคัญ 너무 쉬우니까 대답을 못 하시는 겁니까? ง่ายแล้วไม่ตอบหรอกครับ ว่าเขาไม่ได้ทำผิดครับตำรวจก็เลยไม่จับ ไม่ใช่คือเขาผิดไปแล้วนะครับ เขาผิดเลย แต่มีคนที่วิสัยที่นี่ของเขาจะชำระแทนความบาปของเพื่อนคนนั้นนะครับแต่ฉะนั้นตำรวจจะจับเขาได้หรือไม่นะครับไม่เข้าใจหรอก เข้าใจ จับได้ไหมตำรวจจับเขาได้ไหมครับ 우리 저 뒤에서 오신 그 라오스에서 오신 청년들 한번 좀 대답해 주세요. ก็มีคนหนึ่งที่มาจากเราวันนี้ตอบได้ไหมคือผมอธิบายอีกรอบนะครับมีคนหนึ่งเขาจะมีกู้เงินจากอีกคนหนึ่งนะครับแล้วเขาสัญญาว่าต้องขึ้นในวันนั้นแต่เขาไม่มีเงินที่จะขึ้นเงินได้เก้ได้นะครับดังนั้นเขาสัญญาว่าเขาต้องติดคุกนะครับแต่ก่อนถึงเรื่องนี้มีเพื่อนอีกคนหนึ่งนะครับเขามาชำระที่การกู้เงินจากคนนั้นแล้วนะครับเพราะฉะนั้นเขาสัญญาว่าถ้าไม่คืนก็ต้องติดคุกเพราะฉะนั้นมีคนที่ชำระแทนเขาแล้วดังนั้นตำรวจจะถูกจับเข้าได้ไหม ไม่ได้เพราะว่าดีจนแต่เราถูกใช่แล้ว เขา대신 갚았기 때문에 예수께서 여러분들의 죄를 대신 갚았다는 사실입니다. พูดถึงที่เป็นตามความจริงพระเยซูชำระแทนคุณ 이것이 기독교의 핵심입니다. นี่คือเป็นเรื่องสำคัญที่เป็น 세상에 어떤 종교도 신이 인간의 죄를 용서했다는 그런 종교는 없습니다. อยู่ในศาสนาในสังคมของมนุษย์ทุกอย่างนะครับไม่เห็นเลยพระเจ้าจะอภัยโทษเลยนะครับ 세상에 어떤 종교도 신이 죄인을 위해서 죽었다는 종교가 없습니다. ไม่มีที่ศาสนาไหนพระเจ้าจะยอมสู้สิ่งประชนแทนคนบาป 이 놀라운 일입니다. เรื่องนี้เป็นสิ่งยิ่งใหญ่นะ 세상의 모든 종교는 너가 죄를 지었으면 너의 죄값을 받으라는 것입니다. ศาสนาทุกอย่างที่สอนให้ว่าท่านมีลงผิดนั้นท่านต้องรับผิดชอบเอง 그러나 예수님은 너가 죄를 지었기 때문에 내가 너를 대신하여 죽었다. แต่พระเยซูนั้นนะครับท่านมีลงผิดแล้วเราช่วยคุณ 너를 살리기 위해서 죽었다. เราช่วยคุณและยอมสู้สิ่งประชน 대단히 놀라운 말씀입니다. เรื่องนี้เป็นเรื่องยิ่งใหญ่ 이것이 기독교의 핵심입니다. นี่คือเป็นสิ่งสำคัญในความเชื่อในพระเยซู 이것이 기독교의 자랑입니다. นี่คือเป็นอวดของคริสเตียนนะครับ 오직 예수 그리스도께서 인간의 죄를 위하여 대신 죽으신 것입니다. พระเยซูจะยอมสู้สิ่งประชน 놔두세요. เพื่อมนุษย์นะครับ 그냥 놔두세요. 그래서 실제로 우리는 모든 문제에 있어서 이 세상의 모든 핵심적인 문제는 죄라고 하는 것입니다. คือว่าสิ่งสำคัญมากคือเป็นเกี่ยวข้องกับความบาปนะครับ 이 죄 문제가 세상의 모든 문제의 근본이라고 하는 것입니다. คือว่าปัญหาของความบาปนี้เป็นปัญหาใหญ่ที่สุดในสังคม 아까 전에 말씀드린 대로 인간의 번뇌와 고뇌가 죄 때문에 왔습니다. ค
คือว่าความคิดที่ลึกที่ผิดอะไรต่างๆที่เข้ามาในชีวิต 인간의 싸움과 전쟁과 괴로움이 다 죄로 말미암았습니다. คือว่าการสงครามและอะไรต่างๆที่ทุกอย่างที่เกิดขึ้นไม่ดีเกี่ยวข้องกับความบาป 여러분 에덴 동산에서 땅을 파고 농사를 지었다고 하는 기록이 있습니까? ก็อยู่ในส่วนเดนนั้นนะครับอย่างแรกนะครับเขาจะต้องขุดดินแล้วก็ไถดินแล้วก็จะปลูกอะไรไหม 선악과를 따먹은 인생들에게 이 고뇌와 고통과 괴로움이 왔습니다. คือว่าหลังจากกินผลไม้แห่งความดีและชั่วนั้นรบกวนเข้ามาในชีวิตของสังคม 이 본질적인 이 모든 인간의 고통의 근본이 죄로부터 왔습니다. คือว่ามีปัญหาของมนุษย์ทุกอย่างที่กำเนิดจากเป็นความบาป 근데 예수님께서 십자가에 박혀 죽으셔서 이 죄를 다 짊어지고 죽어주셨다는 겁니다. แต่พระเยซูทรงพระเยซูทรงเป็นความผิดบาปของทุกคนและถึงจะสิ้นพระชนม์ 주님께서 요한복음 19장 30절에서 이 문제를 분명하게 짚었습니다. ในโยนบทที่19นะครับ 요한복음 19장 30절 โยนบทที่19นะครับข้อที่30นะครับผมจะอ่านนะครับโยนบทที่19ข้อที่3เมื่อพระเยซูทรงรับนามมานั้นผู้เดียวแล้วพระองค์ตรัสว่าสำเร็จแล้วและทรงพระเสียรหลงปล่อยพระวิญญาณจิตใจออกไป 다 이루었다. สำเร็จแล้ว 다 갚았다. ชำระแล้ว 덜 갚았다. ไม่พอหรอ 다 갚았다. ชำระหมดแล้ว 덜 갚았다. ชำระอย่างไม่หมดแล้ว 조금 남았다. ที่เหลือ 이거 뭐라고 그랬습니까? ที่นี่บอกว่าอะไรครับ 다 갚았다. ชำระเรียบร้อยแล้ว 다 이루었다. 다 갚았다는 것입니다. สำเร็จแล้วชำระหมดแล้ว 이건 오늘로 테텔레스타이라고 해서 모든 빚을 다 갚았다는 말입니다. ภาษาจริงนั้นเทเทเลสไทคือการแก้ไขหนี้สินของท่าน 예수님 십자가에서 온 인류의 죄를 다 갚으신 것입니다. พระองค์ทรงชำระบาปมนุษย์ทุกคนในไม้กางเขนนะครับ 이것을 가르치는 종교는 세상에 아무 데도 없습니다. คือว่าเรื่องนั้นจะสอนในศาสนาไม่มีแล้วไม่มีครับ 이것을 가르치는 철학자는 세상에 아무 데도 없습니다. ไม่มีในเป็นการศึกษาของมนุษย์ก็เช่นเดียวกัน 인간을 가르치는 교육자도 세상에 없습니다. คือไม่มีใครเป็นนักสอนก็ไม่มีนะครับ 우리가 하나님 아들 예수님이 십자가에 죽으셔서 이 모든 문제를 본질적으로 해결하셨습니다. คือว่าพระองค์ทรงแก้ไขโดยไม้กางเขนของพระเยซู 내가 이제 멸망의 지옥에 가지 않을 수 있는 기회를 줬습니다. คือว่าเราจะเปิดเผยทางที่เราไม่ได้ตกไปนรกครับ 내가 이제 어느 때 세상 떠나도 천국 갈 수 있는 기회를 줬습니다. คือว่าเราจะลาออกจากโลกของแม้เป็นความตายที่เราไม่ได้ไปที่นั่น 왜냐하면 เพราะว่าอะไรครับ 십자가에 못 박혀 죽은 예수님이 พระเยซูยอมสู้สิ้นพระชนม์ในไม้กางเขน 인생들의 모든 죄를 อภัยโทษของมนุษย์ทุกคน 다 ทั้งหมด 해결하셨다는 거예요. แก้ไขแล้ว 그리고 주님께서 우리에게 부탁하신 것입니다. และพระองค์ทรงอนุญาตให้แล้ว 아까 처음 말씀 읽었죠? เมื่อเราเคยอ่านแล้วนะครับ 성경이 무엇을 말하느냐? พระคัมภีร์ว่าพูดอย่างไร 로마서 4장 3절에 성경이 무엇을 말하느냐? พระคัมภีร์ตรัสว่าอะไร 믿으라. 믿음을 얘기하고 있습니다. ความเชื่อนะครับจงเชื่อ 아들 예수님이 십자가에 죽으셔서 모든 죄를 용서하신 것을 믿으면 구원받는 것입니다. พูดของพระเจ้ายอมสู้สิ้นพระชนม์ในไม้กางเขน 천국 가기 위해서 우리가 많은 노력을 할 필요가 없습니다. คือว่าเราอยากไปสวรรค์และไม่มีการงานใครที่การทุนเทของเราและศักดิ์ศรี 천국 가기 위해서 선행을 많이 해야 될 필요가 없습니다. เราจะเข้าไปสวรรค์โดยการทำดีไม่ใช่ 천국 가기 위해서 예배당에서 최다 기도를 해야 할 필요가 없습니다. คือว่าเราจะเข้าไปในสวรรค์ที่เป็น
อธิษฐานทั้งกลางคืนและกลางวัน 교회에서 헌금을 하는 것은 맞지만 그러나 천국 가기 위해서 교회에다 헌금해야 할 이유가 없습니다. คือว่าเราต้องให้ถวายเงินให้กับคริสตจักรนะครับแต่ 단순히 믿으면 됩니다. เพื่อให้รอดหรือไม่หรือรอดนี้ไม่ได้เกี่ยวนะ 예수님 나의 모든 죄를 용서하신 사실을 믿으면 되는 것입니다. คือเราเชื่อว่าพระเยซูทำอะไรกับเรา 이 문제를 갈라디아서 2장 16절에서는 사람은 의롭게 되는 것은 율법의 행위에서 나온 것이 아니다 그랬습니다. คือว่ากาลาเดียบทที่2เขาบอกว่ามนุษย์ที่ความชอบธรรมคือไม่ได้โดยการทำเองนะครับ 오직 그리스도 예수를 믿는 것이다 그랬습니다. โดยความเชื่อเท่านั้น 사람이 육체 행위로 말미암아 구원받을 수 없다고 그랬습니다. ก็ไม่มีใครที่จะรอดได้โดยการกระทำของตน 믿음으로만 구원받는 것입니다. โดยความเชื่อเท่านั้น 천국 가기도 우리가 할 일이 아무것도 없습니다. เมื่อเข้าไปสวรรค์ที่เราไม่มีอะไรที่ทำนะครับ 내 천국 가기 위해서 어떤 노력이 필요 없습니다. ไม่มีการความพยายามของเรา 하나님 아들 예수님이 십자가에 못 박혀 죽으셔서 พระองค์ทรงเป็นบุตรของพระองค์ยอมสูญสิ้นประชนใน 모든 죄를 다 청산하신 พระ 것으로 องค์ทรงแก้ไขความบาปของมนุษย์ทุกคน 단순히 믿음으로만 구원받는 것입니다. เราได้รับความรอดคือโดยความเชื่อเท่านั้นนะครับ 요한복음 6장 47절을 보시겠습니다. โยนบทที่6นะครับ โยนบทที่6ข้อที่47นะครับ 47절. โยนบทที่6 6장 47절. โยนบทที่6ข้อที่47เราบอกความจริงแก่ท่านทั้งหลายว่าผู้ที่เชื่อในเราก็มีชีวิตนิรันดร์ 믿는 자는 영생을 가졌나니 คือว่าคนที่เชื่อนั้นมีชีวิตนิรันดร์ 모든 인생들의 죄를 나의 죄를 다 예수님이 십자가에서 청산해 주신 이 사실을 믿는 자는 영생을 가졌나니 ความบาปของเราพระองค์ทรงแก้ไขในไม้กางเขนแล้วเขามีชีวิตนิรันดร์ 그런데 오늘 주도권은 성경을 바꾸고 있습니다. แต่อยู่ในความเชื่อในสังคมของคริสเตียนยังเปลี่ยนไป 믿고 열심히 섬기면은 그렇게 바꿔놨습니다. แล้วเขาว่าถ้าเราเชื่อและพยายามต่อสู้พันธกิจของพระองค์ 믿고 충성스럽게 섬기면은 그렇게 바꿔놨습니다. เราเชื่อแล้วก็เราต้องให้รับใช้พระองค์สัตย์ซื่อ 믿고 교회를 열심히 다니면 그렇게 ถ้าเราเชื่อและประจำไปหมด 그러나 성경 단순합니다. แต่พระคัมภีร์ไม่ได้อย่างนั้น 그냥 믿는 자는 영생을 얻었다고 했습니다. คนที่มีความเชื่อนั้นมีชีวิตนิรันดร์แล้ว 단순히 믿음으로만 구원받는 것입니다. คือว่าเราได้รับความรอดคือโดยการความเชื่อ 거기다 아무것도 붙일 것이 없습니다. ไม่มีอะไรจะเพิ่มเติมได้นะครับ 제 친구가 있습니다. ข้าพเจ้ามีเพื่อนคนหนึ่ง 지금 교회 장로인하고 있고 교회에서 사역을 하고 있습니다. เขาก็เป็นคณะผู้คนในกิจจักรส่วนหนึ่งนะครับ 고등학교 동창이 เขาเป็นรุ่นเดียวกันมัธยมปลายนะครับ 그에게 전도했습니다. ข้าพเจ้าประกาศให้กับเขา 예수님 십자가에 박혀 죽으신 네 죄를 다 용서했다. ก็พระเยซูเป็นไม้กางเขนนะครับแล้วก็อภัยโทษความบาปของท่าน 천국에 가기 위해서 내가 뭘 노력할 것이 없다. เมื่อเราเข้าไปในสวรรค์ที่ไม่มีการงานขายและความพยายาม 그냥 이게 믿으면 된다. ก็เชื่ออย่างเดียว 그 친구는 저에게 이렇게 말했어요. เขาก็บอกข้าพเจ้าว่า 그래도 내가 무엇인가 좀 해야지 않겠는가? อย่างไรก็ตามเราก็ต้องมีอะไรทำไม่ใช่เหรอ 내가 무엇인가 좀 드려야 되지 않겠는가? เราก็ต้องมีอะไรการถวาย 미안해서 어떻게 ก็เกรงใจเนี่ย 구원받겠는가? เกรงใจแล้วได้รับการความรอดได้ยังไง 그래서 하나님이 거저 공짜로 주신다 했으니까 땡큐 감사합니다 하고 받으면 되는 거지 뭔 소리냐? พระเจ้าให้เป็นฟรีคือพระคุณ 우리 하나님이 공짜로 주신다 했으니까 정말 감사합니다. 아이고 감사합니다 하고 그냥 순수하게 받으면 된다. พระเยซูให้กับพระคุณแล้วเราก็มีแต่แสดงขอบคุณแค่นี้ 그래도 무엇인가 좀 해서 받아야
받아야지. 그냥 받으면 미안하다. อย่างไรก็ตามเราก็ต้องมีอะไรถวายกับพระเจ้าและได้รับความรอดไม่ใช่เหรอเขาพูดไว้นะ 예, 그래서 제가 물어봤습니다. และถามเขาว่า 너 뭘 좀 갖다가 드리고 구원받을래? อย่างนั้นท่านมีอะไรถวายกับพระเจ้าแล้วได้รับความรอดได้ 하나님에게 내가 무엇을 해서 구원받을 수 있는 게 있느냐 한번 말해봐. ทำอะไรเพื่อพระเจ้าและได้รับความรอดนี่อะไรบ้าง 한참 동안 말을 안 했습니다. เขาไม่ได้พูดอะไรครับ 그리고 그는 생각했습니다. และคิดแล้วว่า 예, 그러더니 내 몸 그랬어요. 내 몸을 들여서 구원받느냐 하는 말이에요. แล้วก็เขาบอกว่า 그래서 ทางกาย 내가 물었습니다. แล้วก็บอกเขาว่า 네 몸이 네 거냐? 물었습니다. ทางกายของท่านเป็นเจ้าของเองหรือ 그거 네가 만들었고 네가 주인이냐? ท่านเป็นนิรันดร์สังและเจ้านายเองหรือ 그 다음 말은 뭐라고 하는지 아십니까? เขาตอบว่า 없네 그랬어요. ไม่มีเขาตอบเขา 그리고 그날 구원받았습니다. ในวันนั้นเขาได้รับเชื่อ 우리가 하나님을 위해서 할 수 있는 일이 아무것도 없습니다. เราเพื่อพระเจ้าไม่มีอะไรนะครับ 저희들이 전화짓지 뭘 하겠습니까? คือเราเป็นคนแบบนั้นมีแต่ฐานะเป็นทำบาปเท่านั้น 여기 보니까 우리가 선한 들 것이 하나님께 무슨 영향이 있으며 ในพระคัมภีร์โยบบอกว่าเรามีอะไรกันถวายพระเจ้า 우리가 하나님께 무엇을 드릴 수 있겠느냐 여기에 그렇게 말씀하셨습니다. อันนี้เป็นโยบพระฉบับโยบก็บอกเราไม่มีเรามีอะไรที่ถวายพระเจ้าเป็นชื่นชม 인간이 하나님께 드릴 수 있는 게 아무것도 없어요. แท้จริงคือมนุษย์โลกทุกคนจะถวายเป็นพระเจ้าพระเจ้าจะให้ลำก็ไม่มี 그러면 하나님이 구원을 선물로 주신 거 เล 아니겠습니까? ยพระเจ้าให้พระคุณนะครับ 공짜로 주신 것입니다. ของควรนะครับพระคุณ 에베소서 2장 8절에 그렇게 나와 있습니다. ในเอเฟซัสบทที่2ข้อ8เป็นอย่างนั้น 주님께서 구원은 하나님의 선물이라고 말씀하셨습니다. ความรอดที่เป็นของขวัญจากพระเจ้านะครับ 공짜로 주신다고 하셨습니다. คือให้เป็นพระคุณนะครับ 이것이 100만 원짜리인데 내가 줄 테니까 우리 집 와서 한 달간 일해달라 그러면 이거는 선물이 아닙니다. คือว่าอันนี้เป็นราคาที่เป็น 30,000 บาทนะครับและคุณจะพยายามทำงานเพื่อเราให้นี่อันนี้ไม่ได้ว่าพระคุณ 또 내가 이걸 줄 테니까 우리 아이 취업 좀 시켜달라 그러면 뇌물입니다. เราที่ให้ 30,000 บาทให้คุณเพราะฉะนั้นคุณก็ต้องควรจะลูกของข้าพเจ้าต้องไปทำงาน 선물이라고 하는 것은 조건이 없는 것입니다. ของวันนี้ไม่มีการงานขาย 그냥 이렇게 주는 거예요. คือว่าเป็นประธานเฉย 사랑하니까 주는 거예요. ๆหลักแล้วจะให้เขา 불쌍하니까 주는 거예요. สงสารและให้เขา 그냥 주고 싶어서 주는 거예요. คือว่าเราอยากให้เขาก็แค่นั้น 공짜로. พระคุณ 그게 선물입니다. นี่คือเป็นของขวัญ 구원 하나님의 선물입니다. ความรอดคือเป็นของขวัญจากพระเจ้า 자, 오늘 복음을 다시 한번 점검을 했는데 우리는 이 복음을 다른 사람에게 힘차게 전해야 합니다. เราตรวจว่าเข้าโปรเซสของพระองค์นะครับเพราะฉะนั้นเราได้รับกันแล้วมีหน้าที่ที่ต้องให้ประกาศให้ต่อคนอื่นไปนะครับ 오늘 저에게 드린 말씀은 종합적으로 요한복음 3장 16절에 있습니다. คือว่าวันนี้จะให้ชี้แจงกับพี่น้องทั้งหลายแล้วทุกอย่างที่อยู่ในโยฮันบทที่3ข้อ16นะครับ 하나님이 세상을 이처럼 사랑하사 독생자를 주셨습니다. พระองค์ทรงรักโลกทุกคนนะครับและประทาน 그 이유는 멸망의 지옥에 가지 않고 영생을 얻게 하기 위해서입니다. เพราะให้เราทุกคนที่มีชีวิตนิรันดร์ 여기까지 말씀을 드리고 이제 그 남은 시간에 주님이 드시면 또 개인적으로 질문 답변을 상담할 수도 있겠습니다. ก็วันนี้ก็แค่นี้นะครับถ้ามีอะไรอยากจะรู้มากกว่านั้นจะให้สัมภาษณ์ส่วนตัวก็ได้นะครับถ้าบอกก็เราจะช่วยให้นะครับ 네, 감사합니다. ขอบคุณนะครับผมรู้ใจที่ทำครับ